আনিয়া বওয়াইয়া থইলে, থইয়া খালি অন্তাকি অনো যারে, অন্তাকি অনো যারে। কিতা কুনতা কছ না কুনতা না, হে? না আম্মা, চিন্তা কররাম, কুনান থাকি শুরু করতাম? শুরু তো করো, যেছে একখান থাকি শুরু করো। আমি অবাক করাই রাখলা এখানে। কিতা কইতে কইলা? কইতাম চাইরাম, সামনে তো নির্বাচন আইছে, আমি তো 5 বছর মেম্বার আছলাম, কিন্তু ইবার বুলে জগাইর ফুয়া গিট্টু আমার বিপক্ষে খাড়াইছে, হে নির্বাচন করতো। কও চাই আম্মা, ইকটা মানিয়া নেওয়া যায়নি? এখন নির্বাচনর সময় যোগ্যতা থাকলে যে কেউ খাড়াইতো পারে। জগাইর ফুয়া খাড়াইছে তো কিতা অইছে? বেকামা বেটিন্তর মাত হুনলে কিন্তু আমার মিজাজ খারাপ অই যায়। তুমারে ইনো কে কইছে মাতার লাগি? ও বেটি বৌমা, তুমি অতটা কম মাতো গো মাই, হে? যে কুনু মাতো তুমি মাতিলাও কেনে বেটি? জগাইর ফুয়ায় আমার ফুয়ার লগে মেম্বারিত প্রতিযোগিতা করতো নি বেটি, কও চাই? এরে হুনো, হে যুদি প্রতিযোগিতা কইরা পাশ করিলায়, তে আমার ফুয়ার বা আমার মান সম্মান এক জাগাত থাকবো নি? তারে কিতার লাগি মেম্বার বানাইছলাম? হে পাশ করিলিতো, তে কিতা কও? হুনো, হুনছি ফুয়া গুতা বালা সৎ, পাশ করিলাইতো পারে, কওয়া তো যায় না। ও হুনো, অলা মাতের চুরন্ত, পাশ করিলিতো পারে, পাশ কিতা মুখর কথা নি? আর ইতা ইলেকশন খেলানি, ইতা সাধারণ ব্যাপার নি? আমার ফুয়া অইলো গিয়া পুরানা মেম্বার, হে পাশ করিলিবো কিলা? তুমি একটা জিনিস বুঝো না, বুঝছো নি? লুকর মুখো যেখান উড়ি যায় না নি, অখান অই যায়। ও লুকর মুখ কিলা কাটা যায়, অখান আগে মাতো। আমনে আবে যাবে না মাতিয়া যে কিলা তার ব্যাপারে মানষরে আনা যায়, অখান মাতো। আমি ইখান মাতিয়া কিতা করতাম, কও চাই? তুমি আছো, তুমি মাতো, হে বুঝবা, আমি ইতা মাতো নায়। তাইলে তুমি তাইন যাইবা গিয়া বেটিন্তরে কইবা, আমরা বাপু যাইমু গিয়া বেটিন্তরে কইমু। হায় রে, সোনার চান্দ অকল, আমার তো যতখান কওয়ার কইমু। তো তখান কইতায়। দেওয়া না দেওয়া তো মানষর ইচ্ছা। এই তুই খাড়া, হে দেখমু নে কিলা খাড়া ইলেকশনো। আমি তো খাড়া আছি আব্বা, কিন্তু আগর পলিসি এখন আর চলতো নায়, পলিসি বদলানি লাগবো। অউ দেখো, আমি 5 বছর সততার সহিত মেম্বারি শেষ করিয়া যাইরাম, এর বাদেও কিছু মানষে কইবা আক্কেল আলী বালা নায়, বুঝছো? ও বেটা, মেম্বার চেয়ারম্যান এমনে এক দাগির গেছে বালা থাকলে এক দাগির গেছে খারাপ থাকবো, ইটাই স্বাভাবিক রে, কও চাই। কেন তুই সকলে কিতা কইবো নি বালা বালা? বাদ তো থাকবো, আর বাদ থাকা বালা। ইটা কিন্তু ডরাইস না। তুই কিতা ওগুরে ডরাইয়া মাতরে না কিতা? না ভাই, ওগুরে ডরাইরাম না, তবে আমি অইন্য একটা জাগাত ডরাইরাম। এক কাম করো, তুমি তাইন তো আমার মা বাপ, তুমি তাইন একটা আমারে নতুন কৌশল দেও চাই, একটা নতুন বুদ্ধি দেও, যে কৌশল অবলম্বন করলে খুব সহজে মানুষর মনো ঢুকা যায় এবং মানুষর সহযোগিতা করা যায় এবং মেম্বার অওয়া যায়। তুমার কুনু বুদ্ধি জানা আছে নি? থাকলে কইতে পারো। জি না, আমার কুনু বুদ্ধি জানা নাই। কিতা লাগি, আমি তো বেকামা, আমার বেকামা বুদ্ধি দিয়া তুমার কাম অইবো নি? ওকে, অফ যাও, অফ যাও। আব্বা আম্মা, তুমি তাইন একটা বুদ্ধি বার করো, কিতা করা যায়? ও বেটা, আমি যেখান মনো করি রে ফুত, মানুষর ভিতরে যদি মায়া হামাই যায়, একটু দুখ দরদ লাগাইয়া যদি মানষরে তুমি মাত কথা মাতো, তে এমনে ইলেকশনর সময় যে কুনু মানুষও খাড়া অইলে যার প্রতি বেশি দরদ আইবো, এই ভোটটা দিবো রে ফুত, বুঝছো নি? আর কুনু কৌশল খাটানি লাগে না বেটা। আম্মারে গো, তুমি এখনো বুঝছো নি, এখনো হউ জমানাত রইছো। এই যুগর মানষরে টেকা দিয়া আইয়া একটু বাদে তুমারে বুলি দিবো। তুমি টেকা দিয়া আইছো, তুমার টেকা খাইছে, একটু বাদে তুমারে বুলি দিবো। মুখর মাতো অখন জমানা রইছে নি গো মাই? মুখর মাতর জমানা রইছে না। হুনো রে বাবা, অখনো দুনিয়াত সততা আছে দেখিয়া দুনিয়া অত সুন্দর চলে। আচ্ছা বুঝছি রে বাবা, তুই অখন ক, তোর কুনু প্ল্যান আছে নি? তোর প্ল্যান যদি থাকে, তে আমারে ক। আমার যে প্ল্যান আছে আব্বা, আমার প্ল্যানে তো কয় টেকা দিয়া সব ভোট কিনলিতাম। তুমি কিতা কও? এ বেটা, অউ নু তুই তুরা আগে কইলে, হি? সকালে মানষরে টেকা দিয়া আইলে বিকালে বুলি যায়। তে তুই যেন কইলে টেকা দিয়া ভোট কিনতে, হি? তুই অখন দিয়া আইলে, তুই আওয়ার বাদে আরকজনে গিয়া টেকা দিয়া আইলো, তখন তো হগুর গান গাইবো। টেকা দি কয়টা ভোট কিনবে রে তুই? বেটিন বেয়াক্কল, তান আর কি আক্কল অইছে? টেকা দিয়া তাইন ভোট কিনলিরা। টেকা দিয়া কিতা সকল কাম অই যায় নি? আরে, আব্বা আম্মায় যে বুদ্ধি দিছইন না নি, এতে আমার মত আছে। আর তুমার মতামত আমার লাগে না। আগে যখন কইছলাম, তখন তো মানে কিতা কইতাম। ও বেটা, কিতার লাগি যে কুনু এখান মাতলে বেটি, অখানর মাঝে তুই আবার মাতলে। বেটি রাইট মাতে নি, বেটির মাত সব অইলো রং। হুনো আম্মা, আমি অখনউ বারইরাম। তুমাতানর কথা অনুযায়ী গরিব মানুষর লিস্ট করিয়া এরারেউ আমার পয়লা টার্গেট। হুন রে বাবা, এখান কথা কই, হুন, মানুষর গেছ থাকি না নি কিচ্ছু পাইতে অইলে কিচ্ছু দিতে অইবো বেটা। আর যেহেতু তুই ভোটো খাড়া অইছস, বুঝছস নি, তোর ব্যবহারটা খুব দরকার রে পুত, বুঝছস না নি? ঘরো যে ব্যবহার করি, ইটা তো বাইরে করি না গো। বাইরে আমার ব্যবহার অইলে একবারে মিষ্টির লাখান, একবারে গলাইল চিনি। যাইগি আম্মা, কাম শুরু করি, সময় খুব কম। ওই, ওই, যাও। ওকে। আম্মা, আপনার ফুয়ারে তো বুদ্ধি দিলা, বালা করি বিষয়টা তো ভাঙ্গিয়া কইতা আছলা যে দিলে সব জাগাত বাটিয়া দিতা, নাইলে তো এক জাগাত সব দিয়া দিবা। আচ্ছা গো মাই, দিত নায়, তার বুদ্ধি আছে, বুঝছো নি? এমনে তার বুঝে বুঝে করবো। আহা, আমরা তো তারে দিবার কথা কইছি না, কইছি লিস্ট করিয়া আনতো, লিস্ট করিয়া আনলে না, বাদে কইমু নে তারে কারে কত দেওয়া লাগে। যেখানো 500 টেকা দেওয়া লাগে, কইমু অনো 500 টেকা দে, যেনো 1000 টেকা দেওয়া লাগে, অনো কইমু 1000 টেকা দে। নিহাত গরিব যারা একবারে তার কিচ্ছু নাই, কইমু তারে 2000 টেকা দে, বাড়াইয়া দে। ও ঠিক। ইটা আমরা করমু নে রে, তুমি ইটার লাগি চিন্তা করিও না। আচ্ছা, ও বেটি, দুই কাপ চা লইয়া আও গো মাই, যাও চাই। আচ্ছা আম্মা, দিরাম। কিতা চা খাইতাম কও চাই? ও জগাইর ফুয়া গিট্টি আমার ফুয়ার লগে খাড়াই যায়, আমি তো চিন্তা করি পারি না, আমার শরীরটা জ্বলে ফুলে। তুমরা খালি সবতা তুমরা বাপ পুতে, বুঝছো নি? হুনার পরেও ফাল মারি দেও, ফাল মারার কিতা নায়? এনো কিতা জোর জবরদস্তি কিচ্ছু আছে? আচ্ছা। আমার ফুয়ায় যদি হুনো, আমার ফুয়ায় যদি জনগণর মন লাখি গেছে তারে। এক মানুষ দিও দিন ধরি খাটাইছলাম, ডাল ওইগুন হুকাইয়া, পাতা উতা হুকাইয়া খরখর অই যায়। লাকড়ি গুনটা তুরাত কইলে ওই কামো লাগবো, কিতা করমু? একলা একজানি মানুষ। ওগুন তোরে লাকড়ি গুনটা, ইয়া আল্লাহ। পুরা লাকড়ি পাতা উতা হুকাই গেছে। ও আব্বা। তুই কি রে বা? কিতা গো মাই? কিতা কররায় তুমি? মাই গো, ও লাকড়ি ওগুন কাটাইছলাম অতদিন ধরি। দেখো না, উনটা লাকড়ি নাই। আর ও পাতা উতা হুকাইয়া নানি বেটি। আচ্ছা। একবারে যার কি। আমার কাম বাদ দেও, আমি কলেজো যাইতাম, আমার টেকা দেও। কলেজো যাইতে নি? আচ্ছা, ও যে বাবার ঘরে একটা সাদা পাঞ্জাবি আছে দেখিস বেটি। ও পাঞ্জাবির ডাইনর পকেটে দেখিস টেকা আছে গো মাই, গাড়ি ভাড়ার টেকা, লইয়া যাইবি, যাও। ও আব্বা, ইগুন তো দেখছি, ভাড়ার টেকা নায়। ও বেটি, ভাড়ার টেকা নায়। তে কিতার টেকা বেটি? ও আব্বা, আমার রেজিস্ট্রেশন ফিস, বেতন, সবতাই মিলাইয়া নানি আমার 8000 টেকা আইছে, আইজকে দেওয়া লাগবো ইগুন। 8000 টেকা? অয়। ও মাই, আইজও লাগবো নি গো, আর দুই একদিন বাদে দিলে অইতো না নি গো মাই? অয় আব্বা, আইজকেই লাগবো। ইয়া আল্লাহ গো মাই, 8000 টেকা গো মাই, অখন কই পাই গো 8000 টেকা? আচ্ছা দেখি, আইজকু দিলে খান গো মাই, খোল্লা মাইল জানা নি কুনু লাখান, এমনে সময় নাই নি বেটি আতো। স্যারে কইছইন আব্বা, আইজকেই লইয়া যাইতাম। ইয়া আল্লাহ, রেজিস্ট্রেশন তো সময় থাকে বেটি, আইজ লাস্ট ডেট নি? আমি জানি না আব্বা, স্যারে কইছইন আইজ যাইতাম। ও মাই, তে তো বড় বিপদো ফালাইলা রে গো, পাইতাম কই? ও মানুষ, আমরার সমাজো এলাকাত কিছু মানুষ আছে গো মাই, সাদামাটা মানুষ বিপদো পড়লে আয়, আর বিপদ যে সময় তারে কুলাইয়া দিলাইলা, হে তুমারে আর চিনে না। ও কয়েকটা টেকা দিছলাম দুই একজন মানষরে, এর মাঝে ও আমরার মেম্বার আক্কেল আলী বেটি কাজ মিনতি কইয়া নিছিল, ও টেকাগুন তো অতদিন ধরি দের না গো মাই, নিজর টেকা পররে দিয়া, আইজ দেখো তুমার পরীক্ষার ফিস দিতাম পারলাম না। ও আব্বা, মানষর বিপদো তো তুমি সাহায্য করো, আইজ তুমি বিপদো পড়ছো, তুমারে কেউ খরচ দেয় না নি? কই রে গো মাই খরচর কথা, ও যে আক্কেল আলীরে কয়টা টেকা দিছলাম, নিজর পাওনা টেকা বেটি, আটতে আটতে জুতার তলা খুয়াইলিলাম, তবুও টেকাগুনতা লইতাম পারলাম না। ও আব্বা, তুমি কিতা আক্কেল আলীর গেছে টেকা খুঁজো না নি? খুঁজি না নি গো মাই, ও তো তোরে কইলাম বেটি, যে খুঁজতে খুঁজতে আর আটতে আটতে জুতার পাওর তলা উলা খুয়াইলিছি গো মাই, খুঁজতে খুঁজতে অখন আমি বেহায়া অইগেছি, আমার অনো শরম লাগে খুঁজতে বেটি। বুঝছি আব্বা, আক্কেল আলীয়ে ইলা টেকা দিত না, তুমি তার মা বাপর গেছে বিচার দেও। ও মাই, ও তো দেখি আমার ফুরির মাথাত বুদ্ধি আছে গো। আমি ভাবছিলাম গো মাই, কইতাম অইতাম না। কইছত বেটি, কথার তোর যুক্তি আছে। তে যা, আইজকু তার মা বাপর গেছে গিয়াউ বিচার দিমু গিয়া। আর দেখমু কুনু লাখান টেকাগুন লওয়া যায় নি। তুমি যখন আমার ই কথাটা হুনছো, তে আরো একটা কথা হুনো। তান মা বাপর গেছে টেকা খুঁজবার আগে আক্কেল আলীর গেছে আরবার টেকা খুঁজো, দেখো দেয় নি। আর যুদি না দেয়, তে তুমি তার মা বাপর গেছে বিচার দিও। তার গেছে খুঁজিয়া কিতা করতাম বেটি? তার গেছে খুঁজলে কয়, "দুইটা দিন ধৈর্য ধরো রে বা চাচা, আইজ দিমু, কাইল দিমু, তে দুখান দিন ধৈর্য ধরো।" ই দুই দিন গো মাই আর আয় না। আইচ্ছা গো মাই, যা কইছো জাগাত, তে দেখি তার গেছে খুঁজিলে আবার, এর বাদে না অইলে তার মা বাপর গেছে যাইমুনে। ও আব্বা, আক্কেল আলী নু আমরার ওয়ার্ডর মেম্বার, তাও আবার তাইন উনি দান সদগা করইন, তে আমরার পাওনা টেকা ইগুন দেইন না কেনে? ও বেটি, মেম্বার অইলে কিতা অইবো বেটি? ইতা কিছু মানুষ আছে, বুঝছো নি? বিপদো পড়লে মানষর গেছ থাকি আতো ধরিয়া, পাও ধরিয়া, মিষ্টি কথাবার্তা কইয়া, বাপ চাচা ডাকিয়া ঋণ নিবো, কিন্তু দিবার সময় আর নিজে আসিয়া দিত নায় গো মাই। আর ইতা কিছু মানষর অভ্যাস অইলো বেটি, খালি পররে নিয়া ও দান খয়রাত করানি, আর মানুষরে সমাজরে দেখানি দান খয়রাত করানো। আর ইবার তলেদি দেখো, মানষর ঠগিয়া উগিয়া খার, মানষর লগে কথা দিয়া কথা রাখতো পারের না। আক্কেল আলীর তো ইতা দান খয়রাত করা লাভ অইতো নায়, কামো লাগতো নায়। কিলা অইতো? ইতা তো তাই লাভর লাগি করের না। অউ দিনে এলাকার মানষরে দেখাইতো, ছবি দুইটা গিয়া তুলতো, অগু ফেসবুকো ছাড়তো, মানষে দেখতা, বাদে কইতো আমি জনপ্রতিনিধি, জনদরদি, আর মানষরে দেখাইয়া বাদে ভোটটা চাইতো। অউ তো গো মাই ভোট লওয়া। ও আব্বা, আমি বুঝছি। তুমি তো একটু নরম নানি, মানুষর লগে বেশি বড় জো কইরা মাততায় পারো না, ওটার লাগি তুমার লগে মানষে ইতা করে। তুমি একটু গরম অও, তে দেখবায় না আক্কেল আইলে তুমার সব টেকা দিলাইবো। ও মাই, গরম অইতা কইরায় গো, তুমার বাপরে তো তুমি বালাইলা চিনো। আমি নু গো মাই কত চেষ্টা করিও যাই বেটি, মানষর লগে গরম অইয়া মাততাম, আমি নু গরম অইয়া মাততাম পারি না গো মাই। ওটার লাগি টেকাও উদ্ধার করতায় পাররায় না আব্বা আক্কেল আলীর গেছ থাকি। আচ্ছা, আচ্ছা গো মাই, দেখি দোনো, তার মা বাপর গেছে যাইমুনে, দেখি কিতা অয়। আর তুমি যাও, ঘরো যাও, বাবা আইরাম, যাও। আচ্ছা, যাও। আব্বা। ও, অনো তুরা লাকড়ি গো, ওগুনতা একবার ইয়ে করি আই, লাঞ্জেট করি আই। আমরা কে করতো বেটি মাইতা? ওগুনতা। অইছে বাবা, অইছে। মাইনষে কয় ফকিরর পাও লক্ষ্মী, আট আত লক্ষ্মী। আচ্ছা। যেখান মাততায় ওখান মাতো। না, ওখানউ কইতাম চাইরাম, যেহেতু আমি মেম্বার অই, যুদি আপনারার যুদি দয়া অয়, মায়া অয়, আপনারা যুদি আমারে মেম্বার বানাইন, তাইলে আপনারার লাগি আমি যতটুকু করা সম্ভব অতটুকু করমু। হুনুক্কা, আসলে অইছে জীবনটা অইছে পরিবর্তনশীল। অখন যে আপনারার মেম্বার আছে, হে তো ঠিকমতো আপনার রাস্তাঘাটও করতো পারে না, হে কিতা উন্নয়ন করবো আপনার? বুঝছি রে বাবা, বুঝছি। তুমি কইতে চাইরায় আগর মেম্বার বালা নায়, তাইলে তুমারে কুন দুঃখে মেম্বার বানাইতাম? না, না, টাটা তো আড্ডা কথা কইতন গিট্টু ভাই। তুমারে কিতা লাগি মেম্বার বানাইতাম? আমরার আগর মেম্বার আক্কেল আলী আছে নানি, এদে বালা মানুষ। আমারে ললিপপ দে, বিস্কুট দে, তুমি তো দিবায় নি? হায় রে বেআক্কল মানুষ। হুন মুজাহিদ, তোর লাখান বেআক্কল মানুষ দেখিয়া অউ যে চালাক প্রতিনিধি অকল আছইন নানি, আক্কেল আলীর লাখান, অউ চালাক প্রতিনিধি অকলতে ললিপপ ধরাইয়া দিলায়। তুমরা ললিপপ চুষো আর তারা নিচেদি সব কাম লইলাও। অইছে রে বাবা, নীতি কথা কমাইয়া, হেরা তো ললিপপ দিছে, এমনও মানুষ আছে ললিপপ দেয় না। আচ্ছা, অত মাত মাতার দরকার নাই, আপনে কিতা দিবা কউন কউক্কা, আর কউন দিলাউক্কা। হুনো মুজাহিদ, হুনুক্কা চাচা, আমি আপনারে কুনতা দিতাম পারি আর না পারি, আপনার ওয়ার্ডর লাগি যতটুকু উন্নয়ন করা সম্ভব, সব উন্নয়ন আমি করিয়া আপনারে দিমু। উন্নয়ন দিয়া কিতা করতাম? কিতা দিবায় নগদ, অখান কও। আমরার মেম্বারে জানো নি কততা দে, বিস্কুট দে, ললিপপ দে, আমারে টেকাও দে। হুনুক্কা চাচা, ই বিস্কুট আর ললিপপ আর নগদ টেকা দি যুদি আপনে মেম্বার অই যায়, তে তো আপনে উন্নয়ন পাইতা না। আর উন্নয়ন অইছে আপনার লাগি বালা, আপনার নেক্সট জেনারেশন তার লাগিও বালা। হুনুক্কা, মনো করউক্কা, এই যে রাস্তাটা, ই রাস্তাটা যুদি আমি মেম্বার থাকতাম, তাইলে ই রাস্তাটা আজকে পুরা ঠিক অইগেলো নে। আর ই রাস্তা দি মনো করইন আপনার, আমার চাচি বা আমার ভাবিও বালা, প্রসূতি মানুষ, অউ রাস্তা দি যুদি আপনে নিতা চাইন, তাইলে নিতা পারবা। ই রাস্তা দি আপনে কুনু সময় নিতা পারতা না। আমি যুদি মেম্বার অই, ই উন্নয়ন আপনারারে করিয়া দেখাইমু। ই উন্নয়নটা কিন্তু খালি আমার লাগি না, ই উন্নয়নটা অইছে ওয়ার্ডবাসীর লাগি। আর ওয়ার্ডবাসী যুদি বালা থাকে, তে তো আমিও বালা থাকমু, আপনারাও বালা থাকবা। গিট্টু ভাই, আমরা নগদে বিশ্বাস দি, আমরা বাকি বিশ্বাস করি না। নগদ তো আর দিল। বাবারে, ওয়ার্ডর উন্নয়ন দি আমি কিতা করতাম? আমার কিতা লাভ? আমারে নগদ কিতা দিবায়, অখান কইলাও। ওই, ওই, আমি তার লগে একমত। নগদ যা দিবার দিলাও। আর আপনে যে কইলা লাট্টা দিবা, আমি লাট্টা দি কিতা করতাম? আমার কুনু গাড়ি আছে নি? ও তো, সমস্যাটা অখানো। আমরা আগে নিজের স্বার্থ দেখি। আর চাচা, আপনে যে কইলা নগদে বিশ্বাসী, 500-1000 টেকা দি আপনার ভোট বেচলা, ভোট বেচিয়া তো আপনেও বিপদো পড়বা। কিতা যে মাতো গিট্টু, আমি ভোট বেচলাম, আমি লাভ করলাম, ইনো আবার বিপদো পড়লাম কিলা? চাচা, কিলা বিপদো পড়লা, ইখান আপনারে বুঝাইয়া কই, বুঝাইয়া কইলে আপনারা বুঝবা। মনো করউক্কা, আপনে গেলা মেম্বারো গেছে, মেম্বার পাশ করিয়া তার তার ইউনিয়নো গেছে। আপনে ইউনিয়নো গেলা যে একটা জন্ম নিবন্ধনর লাগি, জন্ম নিবন্ধনর লাগি যে গেলা আপনে, আপনার গেছে 50 টেকা, 100 টেকা বা 500 টেকা আপনার গেছে চাইলো। ই 500 টেকা যুদি আপনে মেম্বাররে না দেইন, মেম্বারে আপনারে জন্ম নিবন্ধন দিলো না। আপনে কিতা কইলা? গাঁওত আইয়া কইলা যে মেম্বারর দোষ, ই মেম্বারে কাম করে না, মেম্বারে ঘুষ খায়। আসলে তো ঘুষটা পয়লা আপনেও খাইছইন। এলে, গিট্টু ভাই, আটতে লেবা আটতে, তুমি এক লগে যতটা কইলায়, আমি আলুয়া মানুষ, অতটা মনো করমু কিলা? না রে বা গিট্টু, তুমার তানো একটাউ সমস্যা, খালি বক্তব্য মারো, বক্তব্য মারো, কিতা দিবায় নগদ, হবায়দি তো যাও না। চাচা, আপনার মাথাত যে নগদর ভূত ঢুকছে, ইটা খুব বালা করি আমি বুঝছি। আমি যত নীতির মাত মাতি না কেনে, আপনার আর ওটা কানো দি যিতো না। তে তো বুঝছো, ই খালি বক্তৃতা দিরায়, নীতি কথা মাতরায়, এই বুঝাই, চল রে। ওই, বেল কিতাই নলা বাটলাইলে, অত টুমা বাটাইলে, 10টা টেকা দাও না, একটা ললিপপ খাইমুনে। হুন, টেকাটা বড় কথা না, বড় কথা অইছে আদর্শ। আদর্শটারে ঠিক রাখ। যা। অইছে, অইছে। আর মিথ্যা কথা একটা মিনিট ভালো বেটা, এখন কথা কই। গিট্টু ভাই, আমি আলুয়া বেটা, আমি বুঝলাম, টেকা টালা দুনিয়ায় টলে না, বাবুলর দোকানো গেছি, ললিপপ দেয় না। আর তোমারে ভোট দিলাইতাম না আমি বিলি, টাটা টলো, আমি আমার মতো করছি, আমার আক্কেল মেম্বার টিকেটে, আমি গেলে টেকা দেয়, ললিপপ দেয়, মাথা আটাইয়া দেয়, তুমি 1 টেকা দাও না। আয়। তাই কি দাদা? নীতি কথা মাতিয়া বড়াই রে। আলি মাতো। হায় রে মানুষ, বুঝছি, তুমরারে টেকার লোভে পাইলিছি। না, তুমরারে নীতি কথা হুনাইয়া কুনু লাভ নাই। তুমরার লোভও শেষ অইতো না, আর ই এলাকার উন্নয়নও অইতো না। ও অইছে মেম্বার, যার লাগি যত, তারে পাইলাম পথো। ভালা অইছে রে বাবা, তুমারে পাইলাম, তুমার গেছে যাওয়াত আছলাম। কেনে বাচ্চা, কুনু দরকার নি? দেখো রে বাবা, ইউনিয়নর যুদি কুনু দরকার অয় না নি, তে ইনো পারতাম না, ইউনিয়নো আইও। বাবা রে, আমার ইউনিয়নর কুনু দরকার নাই রে বাবা। ও আইছলাম বেটা, আমার টেকা গুনতার লাগি। টেকা? কুন টেকা বাচ্চা? কুন টেকা রে বাবা, অখন তো ভুলি যিবায়। অউ যে রে, গত ইলেকশনো নিছলা যে টেকা গুনতা, অখন আরক ইলেকশন আইর রে বাবা। অখন মনো আইছে চাচা। আসলে রে বা, তুমিও তো খুঁজো না, আর অতার লাগি দেওয়াও না, বুঝছো নি? ও বা, আমি খুঁজলাম না কিলা রে বা, যতবারও খুঁজি তুমার গেছে, তুমি খালি কও, "আচ্ছা চাচা, 2 দিন পরে দিরাম, 2 দিন পরে দিরাম।" চাচা শরম দিলাইলায় রে বা। আগে যখন খুঁজিছলায়, আর একদিন খুঁজলে কিতা অইলো নে? আসলে ভুলি যাই রে বা, বুঝছো নি? হকলতা মনো থাকে না। জানো তো আমি কত বিজি মানুষ, ইউনিয়নর কত চাপ আমার মাথাত, বুঝছো নি? তে এক কাম করো, আরো কয়েকদিন সময় দিলাও আমারে, পাইলিবা টেকা দিলাইমু। না রে বা, তুমারে বউত সময় দিছি, অখন আর সময় দিতাম পাররাম না রে বা। টেকা গুনতা আমার খুব জরুরি দরকার, আইজকুউ লাগবো। চাচা, কইলাম না নি অখন দিতে পারতাম নায়, একটু বিজি আছি। আপনে তো জানইন আমার গেছে কত কাম, সামনে ইলেকশন, এলাকার মানষরে দান খয়রাত করতাম, ইলেকশন কিলা করতাম, অতা চিন্তা লইয়া আমার মাথা খারাপ। অখন টেকা দিতে পারতাম না, আরো কয়টা দিন অপেক্ষা করউক্কা আপনে কষ্ট করি। না রে বাবা, আর সময় দিতাম পারতাম নায়। তুমার অইলো ইলেকশন সামনে, আর আমার ফুরির পরীক্ষা সামনে। আমার ফুরির ফর্ম ফিলাপর ফিস দিতাম রে বাবা। ও আচ্ছা, তাইলে ইটা তো জরুরি। ওই। কিতা করা যায়? তাইলে বেশি দিন অপেক্ষা করাইতাম না চাচা, আমারে মাত্র দুইটা দিন সময় দিলাও, 2 দিনর ভিতরে তুমার টেকা আমি দিলাইমু, খুঁজা লাগতো নায়, আমি নিজে থাকি গিয়া দিমু বা। ও বেটা, অউ 2 দিন, 2 দিন কইরা রে বাবা, তুমার আর ই 2 দিন আয় না, এক ইলেকশন গিয়া আরক ইলেকশনর সময় আইছে। না রে বাবা, আমি ইতা সময় দিতাম পারতাম নায়। ওবা, সময় না দিলে তো এমনে টেকা নিতে পারতায় নায়। জোর করি কিতা নিবায় কিনা আমার গেছ থাকি টেকা? পারতায় নায়, সময় দেওয়া লাগবো। অতদিন যেহেতু সময় দিছো, আর দুইটা দিন ভাতিজারে সময় দেওয়া লাগবো, কিচ্ছু করার নাই। ওই বুঝছি, আমি যখন ঋণ দিছলাম রে বাবা, ঋণ দিয়া আমি বিপদো পড়ি গেছি। বিপদি অইলে আমি, তুমি বিপদি নায়, সময় দেওয়াউ লাগবো। না দিলে কিলা লইন? আমি এখান কথা কই, দেওয়ার সময় তো চাচা ভাতিজার সম্পর্ক ঠিক আছিল না নি? নেওয়ার সময় চাচা ভাতিজার সম্পর্কটা যেন ঠিক থাকে বা। ও বা চাচা, অখানতা তো তুমার মনো রাখার কথা আছিল রে বা, আমি বেটা মনো রাখতাম নি অখান? চিন্তা করিও না, 2 দিন কইছি, 2 দিনর ভিতরে দিলাইমু। আর তুমার খুঁজা লাগতো নায়, আমি নিজে গিয়া দিমু বা। ও দেখিও মতিন রে বাবা, তুমার ই 2 দিন কই আবার 2 বছর যাতে না অয়। তো ফুরালিচ্ছা, মাতটা কিন্তু অখন লাম্বা করিলিরা রে বা। তুমারে তো কইলামউ আমি দিলাইমু। ই 2 বছর, 2 বছর দেখাও কিতা আমারে? হুনো, ইতা যেতা টেকা পাও, ইতা আক্কেল আলীর পকেটেও থাকে। অখনউ দিলাইলাম অনে, অইলে এলাকার মানষরে আমি দান খয়রাত করি, ইখান তো জানো। কিছু মানুষরে দান খয়রাত করতাম, টেকা লগেও আছে, ইগুন তুমারে দেওয়া যাইতো না, অতার লাগি দিরাম না। আর নাইলে তুমার অত কথা মাতা লাগলো না অনে বা, টেকা দিলাইলাম অনে। তবে একটু সুন্দর করি মাতো, তুমি একজন মেম্বারর লগে মাতরায়। ওই রে বা, অখন ক্ষমতা দেখাইরায়, মেম্বারর লগে সুন্দর করি মাততাম। মেম্বার তো রে বা আমরাউ বানাইছলাম। হুনো বা, অউ যে তুমি দান খয়রাতর কথা কইরায়, দান থাকি রে বাবা ঋণ বড়। না, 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 চাচা, ইখান তুমি ভুল কইলায়। আসল কথা অইলো কিতা জানো নি? ঋণ থাকি দান বড়। দান যেমন ধরো, তুমারে যুদি আমি অখন তুমার টেকাগুন দিলাই, আমার কুনু লাভ অইবো নি? কুনু লাভ অইতো নায়। তুমি আমারে ভোট দিতায় পারো, নাও দিতায় পারো, কিন্তু অউ টেকাগুন যুদি আমি মানষরে দান করি, 10 জাগাত যুদি দান করি, আমার 10টা ভোট আইবো, তে কিতা অইলো? ঋণ থাকি দান বড়, ঋণ বড় অইতো পারে না কুনুদিন। ও রে বা বাবা, তুমি তো অখন অখান কইবায়, বুলে ঋণ থাকি দান বড়। হুনো, আমার টেকা তো নিছো গি রে বাবা, অখন আর কিতা লইতে অইলে তুমি তো এলাখান কইবায়, অগু মানা লাগবো। তে তো আর চাচা মাততায় না, কইলাম তো সময় মাত্র 2 দিন, টেকা খুঁজা লাগতো নায়, ঘরো নিয়া দিয়াইমু। আর যুদি কুনু সমস্যা থাকে, তে বাতিজার গেছে আইও, বাতিজায় কিন্তু দান কররাম। আর দান করতাম কিতা বা, ইতা ভোট তো আমারউ, হ্যাঁ? চাচা, আমারে দিবায় না নি ভোট? ওই, তোমারেউ দিমু বেটা ভোট। তে আর যাইগি, 2 দিন অপেক্ষা করো, টেকা পাইলিবায়। আচ্ছা। আল্লার আল্লা মেম্বার, আমার ঋণর টেকা নিছে, অগুন দিতো পারের না, হে মানষরে আবার দান করাত যার, বুঝছি? ইতা এর গেছে টেকা ইলা লইতাম পারতাম না। অউ যে আমার ফুরিয়ে কইছিল, যাওয়া লাগবো তার মা বাপর গেছে। আচ্ছা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা গো মাই, ভালা আছো নি? জি, আপনার শরীর ভালা নি? ও, ভালা আছি গো মাই। ওগো, তোমার হউর ঘরো নি গো? জি, ঘরো আছে, ডাকতাম নি? একটা ডাক ধরো গো মাই। আব্বা, চাচা আইছইন আপনারে তুকাইয়া। চাচা আইছইন। কিরণ ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছইন ভাই? জি, ভালা আছি। ভাবি কিতা খবর, ভালা আছইন নি? হয় রে ভাই, ভালা আছি। তুমি ভালা নি? জি, ভালা আছি। ভালা অইছে রে ভাই, তুই আইছস। আমিও তোর গেছে গেলাম রে। আমিও পাতারে বলা তার লগে মাতরাম, তে তোর বাড়িত যাইতাম। আইছস যখন তে ভালা অইছে, অনো দুই ভাই বইয়া মাতিলিমু নে। মাত কিতা বা ভাইসাব? ইলেকশন ব্যাপারে নি কুনটা? ওই, ওই, ইলেকশন আইছে না নি? 5 বছর তো আমার ফুয়া ইলেকশন খেলাইলো না নি? অখন তো তুমরা কিতা তারে সময় মতো পাইছো না নি? সুবিধা অসুবিধা তুমরা কিতা দেখছো না নি? হয় রে বাবা, মাতো না কেনে? হয়, আমি আর কিতা কইতাম, তুমি তো কইরায়। কই আমার ফুয়া তো সব সময় সবর বিপদ আগে ডাকে গেছে, কার ডাকে আগে ডাকে গেছে না রে ভাই, কছাই। ওই ভাইসাব, ঠিক আছে, আপনারা সকলে ভাবি সহকারে কইরা। ভাইসাব, কেউ তো কুনু সমস্যা করছে না আমার ফুয়া, নাকি? না, সমস্যা করছে না, ঠিক আছে, তবে একটা সমস্যা আছে। একটা সমস্যা? ওই। কিতা রে ভাই, একটা সমস্যা ক তুই আমারে, কিতা সমস্যাটা? কিতা কইতাম রে বাবা ভাই, ওই দেখো ইলেকশনর আরক সময় টাইম আইছে। হ্যাঁ। এর আগর ইলেকশনো তোমার ফুয়ায় আমার কাছে কিছু টেকা নিছিল। অউ টেকাগুনতা আমি যেদিনও খুজি, যেন পাই, যেমনে খুজি, আমারে খালি কয়, "কিতা বা, টেকার লাগিও তো পাগল অই গেছো কেনে?" তে, আচ্ছা, আচ্ছা, তে দুখান দিন সময় দেও। অউ আর কি রে বা ভাই, আমি বড় মুসিবতো আছি রে বা ভাই, না পারিয়া তোমার তনে গেছে আই। হ্যাঁ? টেকা আনছে? ই কিতা কও তফুর আলী ভাই, হি? আমার ফুয়ায় হাজার হাজার মানষরে টেকা বাটের, আর তোমার গেছ থাকি টেকা আনছে করায়, তাও তোমারে অবো দিছে না। আমি তো কুনতা বুঝরাম না। তে ইতা হে টেকা বাটের, আমি কিতা আর আমার তফুর আলী ভাই টেকা দেয় না, আবার টেকা মানষরে দান করা তো করে, আমি তো কুনতা বুঝলাম না। আমি তো কুনতা বুঝরাম না। ও তফুর আলী ভাই, আসলে বিষয়টা আবার একটু ক্লিয়ার করো, বুঝি তো বালা করিয়া। ওই রে ভাই, কিতার লাগি তো টেকা দিল না, আমি অখান বুঝতাম না। আর টেকাটা আনলো কিতার লাগি, কেনে তো বুঝতাম না নি। টেকাটা কুন দরকারে নিছে, ইখান আমি জানি না, তবে গত ইলেকশনর সময় নিছে। তা আমারেও পাইয়া কইল, "চাচা রে বা, আমার বড় জরুরি টেকার দরকার, তে আমারে 30,000টা টেকা দেউক্কা।" অউ আমি দিলাম, আর দিয়ানি আমি বড় বিপদো পড়ি গেলাম, আমি আর খুঁজলেও দেয় না, আর কইলে আর রাগও করে আমার ভাই। 2 দিন, 4 দিন, তে চাচা তুমি পাগল অই গেছো, বেহুশ অই গেছো, অউ বিষয়টা রে বাবা। আমি তো রে তফুর আলী কুনতা বুঝরাম না, গত ইলেকশনো টেকা আনছে, তো টেকাটা দিল না কেনে? আমি তো কুনতা চিন্তা করি পাইরাম না, কিতার লাগি এ টেকাটা দিল না? তফুর আলী ভাই, আমার ফুয়া তো আসলে ইলাখান নায়, বুঝছো নি? সব সময় আমার ফুয়া মানষর বিপদ আপদো পাশে দাঁড়াইছে, হ্যাঁ? আর তোমার গেছ থাকি যে টেকা আনছে, আসলে বিষয়টা আমার তো বিশ্বাস অর না রে বাবাই। ভাবি, আপনারা যুদি কইন বিশ্বাস অর না, যুদি কুনু প্রমাণ চাইন, তাইলে কিন্তু আমি প্রমাণ দিতাম নি। চাচা, আমার মনে অয় প্রমাণ দেওয়া লাগতো নায়। তাইন ইয়াদরে অতউ কররা, খরচ টেকা আনলে দিতে চাইন না। ও কিতা কও গো বৌমা, হি? তুমি এ বিষয়ে কিতা বেটি জানো নি? আর তুমি যুদি জানো বেটি, তে আমরারে দেখি কইলায় না, হি? ওই, ওই, এখন তো কথা তফুর আলীর গেছে শরম পাইরাম। হে যুদি টেকা আইন না থাকে, আর বেটি যুদি ব্যাপারে জানইন, তে আমরারে কইলে তো অইযায়, আমি তার ইগু সমাধান করিলাই। আব্বা, বিষয়টা তাইন একবার আমার লগে মাতছিলা, তফুর আলী চাচায় কিছু টেকা পাইন, রাস্তাত পাইলেও খুঁজইন। তো বেটি, তোমার লগে যখন আক্কেল আলীয়ে মাতলো, তে তুমি দেখি আমরারে হুনাইলায় না, হি? ওই, ওই। ও হুনো রে বা ভাই, ও আমি যে পাইতাম, দেখো আমি ইতা খুঁজাত আই না। বিষয়টা অইছে ভাতিজা ফুয়ায় নিছে, শরমর বিষয় না নি। আর তোমার তানর গেছে যদি খুঁজাত আই রে বা ভাই, তো বিচার অইযিবো। ও এর লাগি বা ভাই আমি আচ্ছা তফুর আলী ভাই, কইছো ভালা অইছে রে বা ভাই, খুশি অইছি। আর তুমি খুঁজা লাগতো নায়, আমার আক্কেল আলী আউক, তোমার টেকা লইয়া যাইবো বাড়ি। দেখরায় নি, গত ইলেকশনর সময় হে টেকা দিছে, 5টা বছর অইগেছে। হে আমার আপন মানুষ অইয়া তো সহ্য করি রইছে। আচ্ছা তে, আর ভাইসাব হুনো রে বা। ও ভাবি, হুনো রে আর ভাই। কথা কইলাই রে ভাবি। আমি আইলাম না অনে। আইছি অউ দেখো বিপদো পড়িয়া। আমার ফুড়িগুতার পরীক্ষা, আর পরীক্ষার সময় পরীক্ষার ফিস দিতাম পারলাম না রে গো ভাবি, অউ বিপদ খান তো পড়ি। আচ্ছা রে বা ভাইসাব, তুমার বিপদ থাক বা না থাক, খরচ টেকা আনছে ফুয়ায়, অবশ্যই তুমারে দিতো আছে, তুমি খুজার আগে। যাই হোক, দিছে না, অখন আমরারে হুনাইছো, অবশ্যই তুমার টেকা বাড়িত লইয়া যাইবো, তুমি আর কুনু টেনশন করিও না রে বাবা। ইয়ার কুনু চিন্তা করিস না রে ভাই, আক্কেল আলী আউক, আইয়া আনলে তোর টেকা তোর বাড়িত লইয়া যাইবো। আর ফুড়ির পরীক্ষা তুই না পাইলে তো আমি দিমু। ইনো তুই আমার ভাই, তুই আমার এলাকার মানুষ, কতখান সম্মান করছস তুই আমারে, আর তোরে আমি অতখান করতাম পারি না নি? না বা ভাই, আমি আর কুনতা মাততাম না, মাততে চাইলে 5 বছর ধরি আরো মাততাম পারলাম না। আচ্ছা রে ভাই, তে যাইগি। আচ্ছা রে আচ্ছা ভাই, তে বেজার অইস না রে ভাই, না, বেজার না। শোনা ভাই, আরো আগে কইলে তুই আমি সমাধান করিলাই। জি, আচ্ছা। তুইও শরমাইয়া কইছস। জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চিন্তা করাই নে। চিন্তা করতাম কিতা? চিন্তা করতাম কিতা, হি? সবচেয়ে দুঃখর বিষয় অইলো, বেটিয়ে কথাটা জানোইন। বেটিয়ে তো আমরারে কইলে তো সমাধান অইলো। বেটিয়ে নাও বালা কইলা। হে যখন তার মনে মনে আবার ইলেকশনো খাড়াইতো, হে কিতার লাগি ঋণ রাখে? অউ যে অখন তার ভোটটা পাইতে অইলে একটা মেশকতা করা লাগবো না? আচ্ছা, বুঝছি, বুঝাইয়া কইছি। এনে মশকতর কুন্তা নাই। ইচ্ছা অইলে বিচারায় দিবো, না ইচ্ছা অইলে দিতো না। ইগু আমি বালা পাই না। ঋণ জিনিসটাও আমি বালা পাই না। আমার কিতা কম আছে নি? আমারে কইলে তো আমি তারে টেকা দেই। আরে বাবা, বুঝছি তো, কুনু দায় দরকারে হয়তো আনছে। অখন ইখান লইয়া কিতার লাগি আর আইজ কয়টা বছর, 5টা বছর আরেকজনের টেকা পাইতো। কিতার লাগি হে? তার গেছে 5 বছর মানষে টেকা পাইতো। এ 5 বছর আর রুজি করছে না, এ বেতন পাইছে না। তুমার ফুয়ার জারি কিতা আমার উপরে তুমি? আচ্ছা, আর কে গো, আমি তারে জিগাইমু। অতা দি ইলেকশন খাড়াইতো নি আর মানষর লগে কম্পিটিশন করতো গিয়া ইলেকশনো? তুমি একজরা কুন্তা পাইলে না নি দেখছি, ফুয়ারে কুন্তা কও না। খালি আছো আমার লগে। অন্যায় কুনু জিনিস আমি প্রশ্রয় দিই না, তুমি তো বালা করি জানো। হে নিষ্ফুলা থাকতো, ইলেকশনো 5 বছর থাকছে, আরো 5 বছর হে পাস করতো। আসসালামু আলাইকুম, সম্ভাব্য মেম্বার সাহেব, বালা আছইন নি? ওয়ালাইকুম আসসালাম। কিতা আক্কেল আলী, বড় খিজলাইয়া সালাম দিরায়? না, খিজলাইয়া সালাম দিরাম না, আপনে তো আগামী দিনর মেম্বার। ও, আগে থাকি সম্মান দেওয়া শুরু করলাম আর কি। জনগণ যুদি চায়, তে তো মেম্বার অইতাম বা, আর আল্লারও তো রহমত লাগে। মেম্বার অই যাওয়াটা অত সুজা নায়, এটা কথায় আছে না নি? চেঙ্গও যাইন, বেঙ্গও যাইন, কইয়া ফুটি তাইনও যাইন। হ্যাঁ, এক কাম করইন বড় ভাই, আপনে একজন বালা মানুষ, নীতিবান মানুষ, ইতা আপনার দ্বারা সম্ভব নায়। ই লাইন থাকি হরি যাইন, শ্রদ্ধা যেলা কররাম, আজীবন অলা করিয়া যাইমু। প্রতিদ্বন্দ্বী অইয়া সম্পর্কটা নষ্ট করইন না যেন। আক্কেল আলী, তার মানে তুমি স্বীকার কররায় যে আমি নীতিবান মানুষ। আচ্ছা, তুমি একটা জিনিস চাও না নি, ই এলাকার উন্নয়নর লাগি, ই ওয়ার্ডর উন্নয়নর লাগি একটা নীতিবান মানুষ মেম্বার অউক। আপনার মতন নীতিবান মানুষ তো ই ওয়ার্ডর লাগি দরকার নাই, ই ওয়ার্ডর লাগি আক্কেল আলী আছে। আপনে নীতি লইয়া অইন্য কিছু করউক্কা। সমাজ সেবা সবর লাগি নায়, জনগণর সেবা করতে অইলে আপনে রাজনীতি বুঝা লাগবো। রাজনীতি না বুঝিয়া নীতি দিয়া কুনুদিন জনগণর সেবা করা যায় না। হুনো, রাজনীতির প্রধান শর্ত অইছে তার নীতি থাকতে অইবো। আর নীতি যুদি না থাকে, হে রাজনীতি কিলা বুঝবো? আসাইলা বড় ভাই, ইনো অইলো মুখে লাম্বা লাম্বা মাত, অন্তরে বিষ, এর নাম অইলো রাজনীতি। So you have to go. Akkel আলী, আসাইলা। সবরে এক পাল্লাত মাপিও না আক্কেল আলী। হুনো, নীতি যুদি না থাকে, তে রাজনীতি টিকে কিলা? বুঝতাম পারলাম, আপনে ওটাও কইতা চাইরা, এর মাঝেও নীতিবান মানুষ আছইন। হ্যাঁ, ইখান আমি অস্বীকার করি না, নীতিবান মানুষ আছইন, তবে এরা সংখ্যায় খুবই কম। এরা আমরার লগে কুনু সময় পারিয়া উঠতো নায়। অতার লাগি কইরাম, এই রাজনীতি বাদ দিয়া, মেম্বার অওয়ার চিন্তা বাদ দিয়া, একটা স্কুল করউক্কা, জনগণর সেবা করতা পারবা, আপনার মাধ্যমে কিছু বাইচ্চা শিক্ষিত অইতে পারবো। ই লাইনো আমার কি দরকার, কউক্কা চাই? আক্কেল আলী, তুমার কথা হুনিয়া আমার বালা লাগছে। তবে হুনো, তুমিও সাবেক মেম্বার, বর্তমানে তো মেম্বারিত খাড়াইরায়। অবশ্যই খাড়াইমু। আমিও মেম্বারিত খাড়াইরাম। হ্যাঁ, অখন কথা অইলো গিয়া, সব কিছুর ঊর্ধ্বে অইছে তুমার নীতি। তুমার নীতি ঠিক থাকতে অইবো। যেউ মেম্বার অউক, সমস্যা নাই, তবে নীতিটা ঠিক রাখতে অইবো। দেখউক্কা ভাইসাব, আপনারে আমি সম্মান করি, এখনো কইরাম আপনারে সম্মান করি। আমার লগে প্রতিদ্বন্দ্বিতা করি আপনে পারতা নায়। ই নীতি নীতি কইতা খালি মুখে মুখে উচ্চারণ, ইটা কুনু বাস্তবায়ন আপনে দেখতা নায় কুনু জাগাত। আপনে তো টেকা যেগুন খরচ করবা, ই টেকাটা তো আপনার উঠি আইতো নায়। আক্কেল আলী, তুমি আমারে চিনলায় না। আমি কেনে টেকা খরচ করতাম? আমি তো জনগণর সেবা করতাম, ইনো আমি কেনে টেকা খরচ করতাম? জনগণর সেবা করতা, টেকা ছাড়া ভোট কিনতা। আপনে কইলাম না, আপনে এখনো বুকার রাজ্যত বাস করইন। এই জনগণর ভোটগুলাও টেকা দি কিনা লাগে, কিনিয়াও আবার এরার সেবা করা লাগে। ইতা মারপ্যাচ আপনে বুঝতা নায় ভাইসাব। যাউক্কা গিয়া। আর আমার একটা ছোট্ট অনুরোধ, প্লিজ, হ্যাঁ। ই লাইন থাকি হরি যাইবা, কারণ আপনারার মতো মানুষর দ্বারা ইটা সম্ভব নায়। আক্কেল আলী, তুমারে যাওয়ার আগে আমি একটা কথা কইয়া যাই, তুমারে ক্ষমতার লোভে পাইলিছে। হুনো, অখনো আদর্শ ঠিক রাখো। তুমি অও আর আমি অই, কুনু সমস্যা নাই, তবে আদর্শটা ঠিক রাখো। যাইরাম গি, হ্যাঁ? আদর্শ। এই জনগণর গেছ থাকি ভোট কিনা লাগে, কিনিয়া আবার তারার সেবা করা লাগে। আদর্শ তো পয়লাউ আমরা মারিলাই। আপনে আইছইন আমারে আদর্শ হিকাইতা, আপনার আগ থাকি আমি আদর্শ ধারণ করি এবং জানি। মেম্বার তুমারে বালা করিয়া মুয়াই। আক্কেল আলী বাঁচিয়া থাকতে ই ওয়ার্ডো অন্য কুনু বেটা মেম্বার অইতা পারতা নায়। চ্যালেঞ্জ! ও দাদা, আইজ 2 দিন অইগেছে ললিপপ খাইছি না বা। কুনু ব্যবস্থা করলো না গো। রাখ বেটা, খালি কস ললিপপ। ললিপপ যে খাইতে, টেকা কই? খালি চিল্লাস ললিপপ খাইতে। মেম্বার সাবরও কুনু খবর নাই গায়। মেম্বার সাব আইবা নি আজকে? আইবো মনো কয়, বিজি মানুষ তো। কত বায় কত কাম থাকে, তা সময় আছে নি? কেনে বা দাদা? আমরা তানরে সময় দেই, তাইন আমরারে সময় দিতা না কেনে? ঠিক আছে, সময় দেই, অখন ইলেকশনর সময়, বুঝোস না নি? আমার তো পেটো ভুক লাগছে। সালামু আলাইকুম। শরবত আলী চাচা, কিতা খবর? ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। কষ্ট দিলাইছি রে বা, কষ্ট দিলাইছি। বাঙ্গা মুজাহিদ, বালা আছত নি? বালা ভাইসাব, আপনার অপেক্ষা করলাম। ওই আমার অপেক্ষা করায় রে বা, আমি আরো কামো লাগি গেছলাম, বুঝছত নি? কত মিটিং মিছিল আছে না নি? তো বেশি লেট করাইলাম নি, ভাতিজা? না, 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 আপনে তো আইছইন, তা লেট কেনে? একটু ললিপপ টাইম আর ললিপপ খাইলিমু। খাইলিবে, ললিপপ খাইলিবে। আচ্ছা। ললিপপ খাইতায় না নি? ললিপপ খাইতায় কেনে? বাজারো যাইবায়, দামি দামি নাস্তা উতা করবায়, চা খাইবায়, খাইয়া, তুমি তো পান খাও না, খাও নি? পানর বদলা ললিপপ খাইবায়, ঠিক আছে? আমি খাওয়ার মানে না নি, ও ললিপপটা একটু মজা করি খাই। খাইবায়, মজা করি করি খাইবায়। ঠিক আছে, এত ললিপপ খাইবো, আমিও আমার পেট ফালি লিলাম, কিন্তু আমার যে ঘরো বাজার নাই বা। আহা, চাচা রে বা, তুমার ভাতিজা বাঁচিয়া থাকতে চিন্তা করো কেনে বা? বাজার তুমি আতো করি বাড়িত নেওয়া লাগতো নায়, আক্কেল আলীর মানুষ দিয়া বাড়িত ফাটাইবা বাজার তুমার। কি এক মাত মাতো, তুমি আমার লগে দিন রাইত কষ্ট কররায়, আর আমি তুমার লাগি কিতা অউ উপকার করতাম পারতাম নায় রে, কও চাই? না, না, ইলা নাইলে তো ঠিক আছে, ঠিক আছে। ও হলো দাদা, তুমি ঠিক কইছো। মেম্বার সাব, ওটা গিট্টু আছে না নি? এ হালি কুবুদ্ধি দে, হালি বেলা লাগাইতো তা। হে কুবুদ্ধি দিলে তো কিতা অইলো? তার কুবুদ্ধি কিতা আমরা হুনাত নি? না, না। গিট্টুয়ে কুবুদ্ধি দে। চাচা, গিট্টুয়ে কিতা কুবুদ্ধি দের বা? ইতা হুনিয়া কিতা করতায় রে বাবা? হে আমরারে কয়, তারে ভোট দিতাম, তারে ভোট দিতাম আমরা। আমি উঠিয়া কইলাম, "না, না, আমরা তো আক্কেল আলী ছাড়া কিছু বুঝি না, আক্কেল আলীরেউ ভোট দিমু।" কিতা রে? ওই, ওই, ওই মেম্বার সাব, হে হালি কুবুদ্ধি দে। আমি কইছি, আক্কেল আলী মেম্বার ঠেলা ভোট দিতাম না। আক্কেল আলী মেম্বারে আমারে ললিপপ দেইন, বিস্কুট দেইন, আলু পরোটা দেইন। আচ্ছা, হুনো, হুনো, গিট্টু মিয়া তো আইছইন, আরো বউত খাড়াইরা, বউত তো আইবা। আইয়া হকলেউ আমার বিরুদ্ধে গুণগান তুমাতানরে হুনাইবা, মানে আমার বিরুদ্ধে কইবা। তুমিতাইন কিন্তু ইতা কানো লইতায় পারতায় নায়। চাচা কিতা? এখন আমরা কিতা করতাম? এখন কিতা করতায়, ঘটনা অইলো গিয়া, তাইন তাইন যখন ভোট চাওয়াত তুমিতানর গেছে আইবা, তুমিতাইন ডাইরেক্ট হুনবায়, হুনার বাদে বুলে, "বাবারে, আমরা আক্কেল আলীরে বালা পাই। আক্কেল আলী ছাড়া অন্য কুনুরে ভোট দিতাম না।" কইছি তো, কইছি তাইলে। কইছো? কইছি। চাচা কিতা? আক্কেল আলী ছাড়া অন্য কেউরে আমরা ভোট দিতাম না। Very good. আচ্ছা চাচা, আজকে বাজার যে বাড়িত নিতায়, একটা বড় রউ মাছ যুদি নেওগি তে কিলা অয়? বালা অয়, বালা অয় বেটা। হ্যাঁ। মেম্বার সাব, আমারে এক প্যাকেট ললিপপ দিও বা। এক প্যাকেট কিতা বে? তোর তো বড় বুয়াম আছে না নি? ওই যে। ও পুরা বুয়াম ভরিয়া, এক বুয়াম ললিপপ আজকে বাইয়া দিমু। আচ্ছা। তে আর চলো, তুমাতানর কিতা কিতা করা লাগবো, ইখান আমি রাস্তাত যাইতে যাইতে তুমাতানরে হিকাইয়া দিরাম। যেলা যেলা কইমু, ঠিক অউলা অউলা কাম করবায়, 19 থাকি 20 করবায়, তাইলে কিন্তু সমস্যা আছে। আচ্ছা, তে মিছিল একটা দিলাই। না, অখন না। আচ্ছা। অখন না। আচ্ছা, ঠিক আছে। মিছিল, মিটিং সবতা করমু, আর একটু সময় কাছাই যাউক, ঠিক আছে? আচ্ছা। চলো, চাচা, বাজারে। চলো, চলো, বাজারে চলো। বাজারে চলো। লাউটা কিতারে অবস্থা? না, খারাপ নায় অবশ্য। খারাপ নায়। চাইরোবাদি লাউটাও আইছে মোটামুটি। মাঝে মাঝে কুনুটা কানা লেংড়ার লাখান অইগেছে। বাঁকা তেরা, না, মাশাআল্লাহ, ইগু সুন্দর আছে। ইগু সুন্দর আছে। আর কেমনে দি? ওই, হউ আর একটা আছে। ও তো দেখরাম আর ওটা। যাই হোক, এরা বিছরা তো গাইলে 25-30টা অইযিবো। কিন্তু আইজ তো আর ও বাজারির টাইম গেছেগি। কাইল বিকালে সকালবেলা পারিয়া দেখমু। বিকাল টাইমে লইয়া নি যাইতাম বাড়ি একবার। ফুরি গুতা গেছে, আইজ তো কর্জ ধার্য করিয়া আইনা দিলাম ফরম ফিল আপর টেকা উকা। অখন কাইল আইয়া যদি কয়, "আব্বা, আরোকটা দরকার", তুমি তো বেশি অইছে গরো, টেকা গুতা রাখি দেবো। কুনদিন কুনবায় কইবো, "বাবা, কুনখান দরকার, কিতা করমু, পাইতাম না কুনুবায়।" আর ই যে দুনিয়া, নওরা আছইন, দৌরা নাই, ঋণ নিবো, নিয়া ইগুনার দৌরা নাই। ওই তো, ওই গুতা আগাটা চুর হামাই গেল না কিতা ইবায়। আইয়া ইগুতা ওই তো ফাদি উড়িলছে না, আগা লইয়া গেছে গি। ইয়া আল্লাহ, ইগুতা মনে ছিড়িলিছে মনে আগা উগা। ইগে কেমনে দি? ও আব্বা, হ্যাঁ? আব্বা, অন্দে আও চাইন একটুতা। কিতা বেটি? তুমি কলেজো গেছলা, আইছো নি গো মাই? ওই, আমি কলেজ থাকি আইছি। আমি যে সকালে ভাত রান্দা থইয়া গেলাম, তুমি ভাত দেখি খাইলায় না। ওহো, ও বেটি, আমি ভাত খাইছি না নি বেটি? এর লাগি তো গো মাই, আমি কই, আইজ দেখি আমার পেটো গুতো আগুয়ান লাগি যায় কিতা। ভুলি গেছি গো মাই, খাইছি না। ও, তুমি ভুলি গেছি, ভুলি গেছি কইও না নি আব্বা। আখতা কইবা, "ও ফুত, আমার গ্যাসর বেদনা, পেটর বেদনা, হার্টর বেদনা।" ওতা কইরা কইরা তো আব্বা তুমি বেমার আন যাও। ও মাই গো, ভুলি গেছি গো মাই। আর তুমিও না গেছো কলেজো, বাপরে মনো করি দিলায় অনে। আর কাম কাজ না করলে নু বেটি, শরীর গতর বালা থাকে না, বয়সও বাড়ি গেছে গো মাই। ঘরো বই থাকলে দেখো মনও বালা থাকে না, শরীরও বালা থাকে না। ও আস্তা দিন খালি কাম কাম করবায়, আও বাড়িত আও ভাত খাইতায়। কাম না করিয়া কিতা করতাম গো মাই, চলবো নি বেটি কাম না করলে? ও যেন বিছরাত দেখরা নি, কতরা বাক্কা কদু আইছে বেটি, দেখিও গুনতা দেখিয়া রাখলাম। ওর আগা পাতো তো বাইল করিলাম, মাইনষে হামাইয়া, উড়িয়া হারিয়া আগা রাখছইন, আগা উগা ছিড়িলছইন বেটি। আচ্ছা রে বাবা, ইতা বাদ দেও, লাউ গাছ রইছো, ইতা মানষে নিয়া তুরা খাইবো। ও বেটি, খাইতো তো খাউক, অসুবিধা নাই। এর লাগি ইতা আনা কইয়া খাইতো নি বেটি? এর বাদেও নিতো গো মাই, ওই দেখো, নিতে সময় পাতা ছিড়িয়া যায়গি, আগাটা ফাওদি উড়িয়া ছেঁচিয়া যায়গি, ও কই কই কদু গুনতা আইছে, হতা ফাওদি উড়িয়া যায়গি বেটি। তো কইয়া নিলে কিনো দুষ কিতা নাই, আমার তো আমি দিলাম অনে। ও আব্বা, তুমি এক মাত মাতলায়, আঁশি উঠের। চুরে একবার কইয়া নেয়নি কিচ্ছু নিতে অইলে। আচ্ছা, ইতা বাদ দেও, আক্কেল আলীর গেছে গেছলায় নি, আর টেকা দিছে নি আমরার ইগুইন? আর কইস না গো মাই, গেছলাম বেটি তার গেছে, যাওয়া বাদে হে তার অউ পুরানা ক্যাসেটও চালাই দিছে। অউ কয় 2 দিন বাদে নে নরবা চাচা, দুইখান দিন ধৈর্য ধরো। আর অউ তো অস্থির অই গেলা এখানে। কিতা আর করমু গো মাই? ও বেটি, যাও, গিয়া ভাত কুনটা লগি যা বাবা, আইরাম যা। আচ্ছা আব্বা, ভাত লইরাম। পরে যেন আরবার ডাকা লাগে না, ভাত না বেটি, ডাকা লাগতো না, তুরা এক জাগাত রইছে গো মাই, আমি অখান ঠিক করি আই। আগা পাতা ইগুন তোরে, ওই দেখো, ওই দেখো। খাইল ওগুনতা বালা দেখতে গিয়া, ওগুন তারা তারে। ইগুনতে যেমন পড়াই লিছে, ওগু দেখি। ও ভাই গেলে কি তো ভাই উঠি দিব গিয়া। কুনু সমস্যা নাই, নিশ্চিত, নিশ্চিত। Pass, pass, pass. আচ্ছা, ঠিক আছে, বাড়িত আইছি, পরে মাতলাম। ওকে। বাড়িত আইছো কিতা লাগি? ভাত খাইবার লাগি? আজকে উরা খাইবা ভাত খাওয়ার বদলা। কিতা অইছে? ইলা মাতো কেনে? কিতা অইছে আমারে জিগাইরায় নি? আচ্ছা, তুমি আমারে একটা কথা কও চাই। তফুর আলী চাচার থাকি কিতার টেকা আনছিলায়? তফুর আলী চাচা, তফুর আলী চাচা বাড়িত আইয়া আব্বা আম্মার গেছে বিচার দিয়া গেছে কিনি? জি অয়, বিচার দিয়া গেছে। আচ্ছা, আমারে একটা কথা কও চাই, তুমি অত ছেছরা কেনে? হি? মাইনষরে দুই আতে খালি দান করায়। খরচ টেকা আনছো, ইগুন দেও না কেনে? দিলাইতাম তো আছলাম টেকাগু, নইলে বেটায় যে বাড়িত বিচার দিলাইবো, ইটা তো কুনু সময় মনো করছি না। দিব না নি? 5টা বছর অইয়া হারে। বেটা তো অখন বিপদো পড়ি আইছে, বেটা ফুরির অ্যাডমিশন ফি দিত। 5 বছর অইলে কিতা অইছে? হ্যাঁ? গুন টেকা কিতা মারি দিমু নি? দিতাম নায় নি? ইতার লাগি বিচার দেওয়া লাগে নি বাড়িত আইয়া? ইয়া আল্লাহ, ইয়া আল্লাহ। এক দুই দিনর ব্যাপার অইলে এক কথা। 5 বছর বেটা আর কত অপেক্ষা করতো? আইজকু তো বেটার লগে দেখা অইলো। আমি তো 2 দিনর সময় লইছলাম। বুলে 2 দিনর ভিতরে তুমার টেকাগুন দিলাইমু। বুলে বাড়িত বিচার লইয়া আওয়া লাগে নি? ও দেখছো নি, তুমি যে ছেছরা একটা প্রমাণ, 2 দিন কইতে কইতে 5 বছর আনিছো, আর কত? এ বেটা, তফুর আলী ভাইয়ে তোর গেছে কিওর টেকা পাইন দে? কিওর টেকা পাইন? খরচ আনছি টেকা পাইন, আবার কিওর টেকা? তা খরচ আন- চিন্তা করেন, কিলা মাতে দেখরায় নি? খরচ আনছি, 5 বছর মধ্যে তা খরচ দেস না। ভুলি যাই রে বা, হর সময় তো মনো থাকে না। কত টেনশন লইয়া আমি সবসময় আটি, তা কে কুনবায় পাই, তা হয়তো মনো থাকে না। আর মনো থাকলেও তো, অনেক সময় মনো থাকলেও পকেটর টেকা থাকলো না, তো দিতা কইতে। আরে মনো টেকা থাকতো না কেনে? আর তুই না দান খয়রাত মাইনষরে করস শুনলাম, আমি তো শুনছি তুই সবসময় দান খয়রাত করস। কর তো তুই আর দান খয়রাত অয়নি, তুই আগে তার টেকা দিলে না কেনে? আর ও যে তুমার ফুয়া যে তার শুরু করছে নি, আর এক বেটার টেকা অতদিন ধরি দিছে না, অখন বেটা যদি মাইনষর গেছে গায় নি, কি সুনাম অইবো না নি? জগাই হে আমারে কুনু রাস্তা জগাইতো না, আরো বাদ করি দিছে আমারে। মাইনষর গেছে। তফুর আলী যদি আরো দুইজনর গেছে কয়, আমি গাঁত মুখ দেখাইতাম পারমু নি? আরে বাবা, চিল্লাচিল্লি করিও না। সামনে ইলেকশন, এমনেও প্রেশারো আছে, বুঝছো নি? আর বেটারে তো আমি কইছি, 2 দিন অপেক্ষা করতো, 2 দিন বাদে আমি তো বেটার টেকা দিলাইমু। কি জাতর মাত মাতস, হে? শরম আছে নি তোর, হে? শরম লজ্জা তারে তুই ইলাখান মাতলে না নে? কিতালাই বেটায় 2-4 দিন অখন অপেক্ষা করতো রে? 5 বছর বেটায় অপেক্ষা করছে। অপেক্ষা করতে করতে বাড়িত আইছে। হি, আবার করে 2-4 দিন অপেক্ষা করতো বেটায়। তবুর আলীর মতো মানুষ অয় অপেক্ষা করছে, আর কুনুগু যুদি টেকা পাইতো, সিধা গাউয়াত গরমাত করিলো নে। হুন, যে আতে টেকা আনছস, অউ আতে না টেকা দিয়ায়। আমি তবুর আলীরে কইছি, তুই বাড়িত আইয়া হারলেও তোর টেকা লইয়া যাইবো রে ভাই, তুই কুনু চিন্তা করিস না। যা তুই আগে তার টেকা দিয়া আইন আরি। আর খবরদার কইলাম, আর দ্বিতীয় দিন যেন তফুর আলী ভাইসাব আইয়া আমরার গেছে আইয়া বিচার না দেইন। আর বিচার দিতা কিতা? অখনে টেকা লইয়া যাইতো, বিচার দিতো কিতা আবার আইন আরি? তুমার ফুয়ায় টেকা লইয়া যাইবো কিনা কেন তুমি আমি দেখরাম নি? অবশ্যই টেকা লইয়া যাইবো। আচ্ছা রে বা, কইলাম তো লইয়া যাইরাম, আমি অত মাতো ধরা আছে নি? তুমি নু কিতা দেখো, চেহারা ধরা নি? যা ভাত চাইটা লগে, ভাত খাইয়া টেকা লইয়া যাইতাম। এ বেটা, তুই ইলেকশনো খাড়া অইছস, হি? তুই মাইনষর অখন মন জুগাইতে কিলাখান? তুই যেতা শুরু করছস, ইলাখান যুদি মাইনষে হুনে যে তুই টেকা পয়সা লইয়া মাইনষর লগে ছেঁচড়ামি করস, তোরে মাইনষে ভোট দিবো নি? আচ্ছা, হুনো রে বউ, হে কত বড় ছেঁচড়া। অউ তফুর আলী চাচা, এইন যুদি বালা মানুষ অইতা, ছেঁচড়া না অইতা, তে অউ টেকাগুর লাগি বাড়িত কিতা বিচার দেওয়া লাগে নি? আমি 2 দিনর সময় চাইছি, 2 দিনর সময় তো আমার আগে দেওয়া লাগবো না নি? এই, ও বাদে তো টেকা নিয়ে আইতা। আর লাখা লাখা লম্বা মাতিস না, হে ছেঁচড়া না, তুই ছেঁচড়া। আচ্ছা, বালা, যা, এরে, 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 বাদ করি যা। আও। কত বড় চিন্তা। খাইয়া, খাইয়া, অখনো টেকা। খবরদার মিস করবে না, অখন না। যাইরাম, যাইরাম, আর টেকা দিয়ে যাইরাম। 5টা বছর একটা মাইনষে অপেক্ষা করি রইছে। এবার তার ঘরো কথা বেলা ছেঁচড়া। তুমার ফুয়ার শরম লজ্জা আছে নি? আবার কর যেন খাইয়া, আমি তো অইলে অখন নিয়া দিয়াইলাম নে। ও আচ্ছা, খাইলাও, খাইয়া না দিয়াও। হে যুদি মুখ খুলে, চিন্তা করো নি কতটা ভোট নষ্ট অইবো তার। হে অতা দিন এক কম্পিটিশন করতো। আমার লগে ইতা চিল্লাইও না। অনো তুমার ফুয়ার লগে চিল্লাইলা না, অত সময়। কুত্তা ভাইরা খালি আমার লগে। ইয়া আল্লাহ, আল্লাহ, বায়ও মাতা যায় না, বাদও মাতা যায় না, ফুয়া যেলা, মাও অলা, সেং সেং অই উঠে, সেং সেং অই উঠে। খালি যুদি ফুয়া ছুটো অইতে, তখন বাইরে এলাম নিশ্চয় তোরে ফালাই আমি যেতে একবারে। হ্যাঁ? মাইনষে টেকা পাইতো আর অলা লম্বা লম্বা মাত মাতো, মেম্বারি খালি জিতে তুই। কিতা অইলো তুমার? বড় মন খারাপ দেখা যায়। টেনশনো আছো না? টেনশন, অবশ্য টেনশন একটু আছে। মেম্বারির খবর কিতা? এবার পাশ করবায় নি? মনো অয় না, পাশ করার কুনু লক্ষণ দেখা না। মাইনষে অখন আর নীতি কথা হুনে না। কেনে? কেনে বুঝো না নি? মাইনষর বৈধ পথ থাকি অবৈধ পথের প্রতি আগ্রহ বেশি। ইখান অবশ্য ঠিক কইছো তুমি। আচ্ছা, ইতা বাদ দেও। অখন কও, তুমার পড়ালেখার অবস্থা কিতা? আমার পড়ালেখার অবস্থা আর কিলা কিতা অইতো? আব্বায় ঠিক মতো টেকা পয়সা দেইন না কলেজর। এর মাঝে আক্কেল আলীয়ে টেকা খরচ দিছে, ইগুইনও দেইন না। চাচায় ঠিক মতো টেকা পয়সা দেইন না মানে কিতা? বুঝলাম না তো। আর চাচায় তো তুমার পড়ালেখার লাগি টেকা পয়সার বিষয়ে কৃপণতা করার কথা না। দিতা কিলা? আক্কেল আলীয়ে টেকা খরচ নিয়া ইগুইন আটকাইয়া রাখিলাইছে, অখনো দেইন না। ও তুমি কিতা কইলায়? আক্কেল আলীয়ে চাচার গেছ থাকি ঋণ নিয়া অউ টেকা দেইন না? তুমি কইরায় ও কিতা কও? গত ইলেকশনো টেকা নিছিল ঋণ, হে অখন পর্যন্ত টেকা দেইন না। ইয়া আল্লাহ, ই কিতা কও তুমি? হে ঋণ পরিশোধ না করিয়া মাইনষরে দান করিয়া বেড়ার। ই দান কইরা কিতা অইতো? ঋণ পরিশোধ না কইরা দান করলে কিতা ই দান কামো লাগবো নি? ও আচ্ছা, আচ্ছা, অউ কথা নি। হে চাচার কাছ থাকি ঋণ আনের, ঋণ পরিশোধ করের না, অথচ মানষরে দান করিয়া বেড়ার। আসলে কথাটা ইখান না, কথাটা অইছে হে ক্ষমতার লোভে পড়ি গেছে। হে চার যে হে কুনু লাখান না কুনু লাখান হে চেয়ারো থাকতো। এরলাগি তো আমি কই যে হে অত টেকা পায় কই, ইখান তো আমি চিন্তা করছি না। না। আক্কেল আলীয়ে যে তাল লাগাইছে, মনে অয় আমরার টেকা আর আমরা পাইতাম নায়। ও কিতা কও, পাইতায় না কেনে? তাইন যেহেতু খরচ দিছইন, টেকা তো অবশ্যই পাইবা। আচ্ছা, আমারে একটা কথা কও চাই, চাচায় কিতা আক্কেল আলীর গেছে টেকা খুজাত গেছলা নি? গেছলা নি মানে, আব্বা যাইতে যাইতে আর টেকা খুজতে খুজতে হেরান অইগেছইন। অখন আমারে বিরক্ত অইয়া কইরা, "বাদ দে রে পুত, টেকা ইগুন জলে গেছেগি।" ও কিতা কও, জলে যাইতো কেনে? চাচার অইছে আর মেহনতর টেকা। আক্কেল আলীয়ে যে ঋণ নিছে, আগে ঋণ পরিশোধ করবো, এর বাদে হে দান করুক না যেছাতা করুক। আচ্ছা, অখন যুদি আক্কেল আলীয়ে টেকা না দেয়, তে আমরা কিতা করতাম? কিতা করতাম মানে? টেকা তার দেওয়া লাগবো। আচ্ছা, চাচা গেলা কই? আব্বা তো বাড়িত আছইন। বাড়িত আছইন নি? তো চলো, চাচার গেছে আগে গিয়া বুঝি, চাচায় কিলা ঋণ দিছইন। চাচা যেলা দিছইন, অলা চাচার টেকা পরিশোধ আগে আক্কেল আলীয়ে করা লাগবো। করার বাদে, এর বাদে হে যেছাতা করুক। আগে আও। অবশ্যই ঠিক কইছো। এরে হুনো, ইতা গাছ ইনো রাখিয়া ফুলও আয় না, বেলফইও ধরে না, কাঠলও ধরে না, ইতা জাবরা বাড়িত রাখিয়া লাভ নাই, সব কাটিয়া ফালানি দরকার। তুমি তো খালি গাছ কাটতাম না, গাছ কাটতাম না, নিজে রুয়াইছো, রুয়াইয়া যুদি ফসল ধরে না, তে রুয়াইয়া লাভ কিতা? বুঝছি তো, দুইটা ফল ফসল ধরলে তো খাওয়া যায় না, এর কারণে তো কই কাটতায় না। অখন তুমার যখন ইয়ো লাগছে, গাছগুন কাটি লইতায়, তে আর কাটি ইতাও তো বিছা টিছায় ভরি গেছে একবার, ইতা কাটিয়া ফালাও। ধরতো যুদি তে এক কথা আছে, আর ইতা ধইরো কিতা করতো, বাস মানে আর ইতা এমনেও মরি যিবো। আচ্ছা হুনো, গাছ যখন কাটিলাইতায়, তে তুমি বেলফই গাছ অগু আর কাঠল গাছ অগু কাটিলাও, আর ফুলর গাছটা থাউক দো, বুঝছো নি, সুন্দর লাগবো। না, না, কাটলে সবটি কাটিলিতাম। ই ফুলর গাছ ইগু রাখিয়া লাভ নাই। মরা মরা অইগেছে গাছ, এমনেউ দেখতেও তো খারাপ লাগে, খাল পাগল নাই গাছর মাঝে, খাল উঠানর মাঝে একটা দেখতেও অসুন্দর লাগে। ইতা রাখিয়া লাভ নাই, কাটিলিমু। আচ্ছা রে সোনা, কাটো তো কাটিলাও, আর আমার দেখানি লাগতো নায়। আচ্ছা, ও কাঠল গাছ সবটা, কাইল কাটিলিমু ইতা সবটা। মাথা না করলো নি কাটতে। রাখিয়া লাভ নাই ইতা। ওয়ালাইকুম সালাম। তেরা ভাই, ভালা আছইন? জি অয়। কিতা বেটা, বহুত ভালা নি? ভালা আছি। আপনার ফুয়া, হ্যাঁ, ও তফুর আলী চাচার কাছ থাকি টেকা আনছিলা 30,000। হ্যাঁ। ই টেকা তো 5 বছর অইগেছে, অখনো দেওয়ার নাম নাই। দেখছইন? তোমার ফুয়া ইগু পুরা নষ্ট অইগেছে, বুঝছো? পুরা নষ্ট অইগেছে। টেকাটা নিয়া অখন পর্যন্ত তোমার ফুয়ারে দিছে না, তোমার ফুয়ারে ডাক দাও। ডাকিয়া জিগাও কিতা লাগি। আমি নু কইলাম, এ ভাত খাইয়া না টেকা দিয়া, তো দিছে না। আচ্ছা, চিল্লাইও না। ওই আক্কেল আলী! আক্কেল আলী! ও বেটি, আক্কেল আলী করো নি? জি অয়। ও আইবার লাগি। ও তাড়াতাড়ি আইতো। চিন্তা কররায় নি? এ তো একবারে মান সম্মান ইজ্জত সবটা নষ্ট করি ফালাই দিছে। তারে কইছিলাম বেটা খাওয়া খাইয়া উঠিয়া নে টেকা দিয়া আইতো। এ কইছিল না তোমার সামনে? আচ্ছা, তারে জিকাইলো, জিকাই। চাচি, ইতা তো কইয়া লাভ নাই। কিতা অইছে? ও বেটা, তফুর আলী ভাইসাবর টেকা ইগুন তুই নিয়া দিলে না, হ্যাঁ? কিতা লাগি রে? সময় পাইছি না। সময় পাইছস না, তুই অজাত ব্যস্ত অইছস নি? অখন তাইন কিতা লাগি টেকার লাগি আমার বাড়িত আইলা? আর কিতা লাগি কেন আমার হুনা লাগবা বিচার দিলা তাইন আইয়া? ই টেকার লাগি বাড়িত আওয়া লাগে নি? আমি তো কইছি তান বাড়িত নিয়া দিমু, তাইন আওয়া লাগতো নায়। তোর শরম আছে নি? তোর গেছে টেকা পাইতা তাইন নি? তাইন তোর বাড়িত আইছইন, তুই আবার কহরে কিতা লাগি বাড়িত আইতা কিতা লাগি, হ্যাঁ? এ বেটা, তুই তো আমার মান সম্মান আর কিচ্ছু রাখলে না। এই, তুই কের মেম্বার অইতে রে? তুই কের এলাকার মেম্বার অইতে? তোরে কিতার লাগি এলাকার মানষে ভোট দিত? তুই তো ওদিকে একবারে বাদ অই গেছস সিধা একবারে। আমি তো তোরেও ভোট দিতাম না, মানষে তো ভোট দেওয়ার কথা। যাওয়া তার বাদে মাতমু। তফুর আলী ভাইসাব, অখন কিতা বুঝ দিয়া বিদায় করতা, আন শেষ করো। তফুর আলী ভাইরে তো বুঝ দিতাম অইবো, কিন্তু হে কিতা করলো ইখান তুমি হে কিতা করলো ইখান আমরা ঘরোয়াভাবে মাতমুনে। অখান শেষ করো, যেখান উপরে পড়ছে, অখান শেষ করো। চাচি, ইনো শেষ করার কিতা আছে? তফুর আলী চাচা টেকা পাইতা, টেকাটা দিলে তো শেষ অই যায়। আসলে আমি খুব বেশি বিপদো। চাচা, তুমি বিপদো ইখান জানি আমি। আসলে ইচ্ছা করি তুমার টেকাটা আমি দিছি না। আমি চাইছলাম যে 30,000 টেকা তুমারে দিমু, ই 30 টেকাটা যুদি তুমারে না দিয়া আমি অইন্যবায় টেকাটা ইনভেস্ট করি, গরিব মানষর অকলরে দেই, তে আমার ভোট বাড়বো। ভোট বাড়াইবার লাগি তুমারে টেকা না দিয়া আমি অইন্যবায় টেকাটা দিছি। তুমি যখন বাড়িত আইছো, আমি অবশ্যই তুমার টেকা দিলাইমু। হুনছো নি, তুমার ফুয়ার মাত তুমি হুনছো নি? হে ঋণ না দিয়া হে দান করাত লাগছে। ও বেটা, আমি একটা কথা কই তোরে, তুই আমার কথা না বুঝিস। 1000 টেকা দান করার চাইতে 1 টেকা ঋণ মারা অইলো উত্তম, আর শহীদ অইলো ঋণ মাফ নাই। ওরে, দান করা অইলো রে পুত নফল, আর ঋণ পরিশোধ করা অইলো রে বেটা ফরজ। ফরজ। আর কওয়া লাগতো নায়, আমি আইজও চাচার টেকা দিলাইমু। আমি বুঝছি, দানর চাইতে ঋণ বড়।